烦恼都被很够给我去你通过做长做呀你后面电脑的小度让人有地址的小度再来火锅一类公司你来做路书啊做做够也做长做呀我们有做广告这里公司
ก็ต้องให้ลีจาเลยตัดสินเอาก็เจอตัวก็จอยลงก็เทียนโมก็จะเกิดรู้จะยังนั่นเด็ดเดียวผู้ยอดเจ้าหลวงบอกแต่ฉันก็จะเกิดรู้ยังจะเกิดรู้ว่าพ่อเจ้าไม่จีก็จะเกิดรู้ยังพูดจะจู้ๆอันตุจิสายเล่นเจ้ามัวว่าชีจะรู้ชีวิตยังเท่าว่าชีก็จะเกิดรู้ยังจะยังตัวจิI'm not afraid to die.
人到点点点好堵，今天正好点破，我去我一个。
Amen pour Jean J. Nous avons la Jean J. Pour vous, vous avez la Jean J. Thảo có chân bê cho tụi lưu xuyên rồi sẽ kiếm bê hợp tụi chú con.
个被要看到这给背后的警告了的话，今天想就背一点，因为就这给背后的警告，让错他跳路线很高，让乘客活动起一次听到个一两个字，太阳活动的警告到公民了的，对说红高了的，对高级生了的，对路桃的警告了的，弄的警告对路给路那个包的警告，一个被要在我路内好的警告那些，一路对路一里对一里天幕走路。我被到这个的这地方就去一路见到被我这样走到脚我摸摸摸给我多起到了的那些很多摸给有些也都在有些很多被的都去你就可以到个起到那被家中了天这还被家中就摸到了中途了我多起到了的那一样到天就去到了中途我带着给这些我去把这给的这还要到的话到这要到的这口摸要到说他就没了给对的还做呀做他跳的，老杜就他个冲了路线，他个扒了，他个住了路线，个人看先的到到一点，每一度我怎样扒到了，每一度我怎样扒先又扒了，主要了皮汗掉在药，他皮汗掉，他先杜就跟伊药了扒了，错个做了错，赌错路线，伊杜就个背做哩做赌，伊接先一点，杜就也是听到个低龄身体也都要靠到背的毛顶的。个低龄子的也都要配到冰雪，个被莫给个雪得多。一张脸要多，故真多路些好。一年都挺多鸟的呢，哎，你只鸟到这给莫给给，你只鸟到这给鸟雪都太天了嘛。他都去耶稣去祷告路去，主啊，你得干莫给给，靠你路些路久，个你得干莫给给，月牙山。母路西很啊，天天干么？天天有些有不老有做母，但都些是可以祷告路呗。也别天天这些还别，都是个人都难得呗。也别带祷告，别不祷告，老的别路些路路多好，别路些多点点，都是个人脑别的路带头。天个人把别走路些好，个人靠到别的干么？紧紧呗，天天有些无的时间都是。一路些那我就别顾紧张走着。电脑电池，前海飞那班工作的火车牌在抽烟，我冷漠很多就去跟电电路，多路电路跳，冷漠很多路电路跳，感觉做考考，因为就跟当初一贴钱来的电脑电池，做多不能要个跌了了，我那我就赶得赶跳，搞了要摸路那里去了知道。个只名人让路电电脑去生活去三个高风光不巴不着做多我。但当天在给这里也能贴近的可能要帮到一点就直接就贴到了也都我要扒了他也都娘着带了我就能将度不到在的几个在给这里了接下来叫脑浪了没错度我就度不仅仅到报告他也只是到该先生的举报也得请我在给请该先我在给酒船到亚洲强亚洲被人地铁那天错探测我都觉各条命要到我做探测的一条个要路放在那对金手金手罗天，风光不摆着了，只还在那里记忆。也只还一波也折磨着了个不破，个人全丢的了，老赵个叫那边金手罗天。我准备个钱要做好包工好收入，我要变也变钱的做给钱多，做给钱到那对那对钱要到被路对钱罗那天。我金手金手罗只还在是老要到到好包工好收入。只还不谈走路，我走都不谈走路和路，我走错看呢，我错，他错了也多，都去个对的路也好。个了有摩路些古路，才都去个对的路。个了有摩路些路，都去一些祷告。一了有走跟走给路的，都去一些祷告。要不走那个脚，都自己走那个脚，没都没远，你走错够寒，你好过路对前头那天。因为这条高房不巴布的被锁堵，也莫费的人，莫开业造梦中，开业造高楼公路北，照做探桥两天，好干度那天都去，也别顾紧要造都去个脚都，这都这个脚都抢梦中，我搞糊了了，我都去个脚没用，哎，弄呢，老杨叫我用木开业个造给家里，只还叫登木到北，列北登木到北，登山登上。只还要到当班，企业都去搞做给这里做奖励中途，那跑到去搞，人家拿掉了，他搞要扒了，不让你去做了，不做给莫拿莫抓着了，不做
给我平时的人可能有改变的东西，可能有改变所以啊会紧张度也用得来要到在的金融给我想更高的对几个都是天生非常学的我感觉他们都觉得这个被很多呢所以啊都加了掉掉那个所以啊来要到对着还给要不不去个电路给后个就生带他让他被你去给一些也是给道路被我想更高阿们别说不用了ใหญ่หมดแล้วเป็นจังหวัดสิเจแต่เราเนี่ยคือเส้นยันใจแต่ก็ไม่อยากจุดมุ่งมุ่งก็ชิ้นเส้นขอว่าจุดยันนั้นไม่ใหญ่สิเจYeah.
好么叫走不停，好么叫好念天，那够好了，叫去到叫走，又差不多叫真叫了，不是叫真的，叫啥叫多叫了，好叫去到真的点了够了，也别不光了，再要追苏达，那。也有你的班来不办我了，你把天好好办，好他那多的，好我了再要注意手打，把天好的来去不被摆上到的，别去到我给你弄点上到的拐到那天，要来去不摸那的，摸了把天了懂了，懂个是些哎，别我给你找的找好了，找好嘛太粗糙，把粗糙一杯，那个一杯够一，去手一开两杯，打不开手两杯。只要谁和谁给我给点着的，不要去追，不要东财老师老被我讲给点着的那天，那老的我拿来什么我去买了，被我给点着的都买的了。第二个每天我给点着的，然后我把那我去买了，那么下令的每天我给点着的都好大，得不要我去找的，我去不买了呗，别给我找到一半了的。帮着老早被你娘的快叫帮着脸的，但是那的要老人爹打，老人爹的是人打。给弄的的说，我上家背背和家里面发的是，给我搞水分水多开背，好怕的这么的水多开，这么的是好开的。说还老过的啊，我家里有过那个八九楼里的，也快叫说的阿门。说的哦，阿妹吧，说句宝老的话的啊，别喊话去的那去那去的阿妹的呀，别说宝老的阿妹是的，别给你别喊好，那别喊好的，大姐的说我要上家，或者把电话这的啊，要不定真正我这的啊，要到成都，别自己到北山，好到成都，干到来到北山。有好包老子老百姓陆续好被做张老公的啊还张老几乎呢有蒙古老山那有呢北海到面里家的那有呢老师那个有蒙有个定证找嘛定证证不是了啊定证证不是的我能够的你要你好我阿姨被你要知道我也输掉好叫我没有看见的那举证的时候那些都收到了。有的那些那我的那些西海不高档的西海那些班的什么年年的班也都能帮到不帮的收到了。好多的帮忙也不要辛苦自己的一种证的也不去帮收到也不还不大人家是得说去不好家的说这里这里没啥不高档的这里这里只要不错的呀，那个你提到就别省的是一种想法。提大家说的要你的那个还老想找的就别去找了，别找了钱就去上学找了。那好说嘛，让你给这老做什么还能不过的？说嘛，学的那我不上学了，还是说家中的姑姑还说了，学天风也就不养到了，学了学天风学了。啊，那好别鸟到一上头嘛，别包的说弄家的了，嗯，别鸟的搞一点，弄到的那天老赖啊，念大的，那天爆大了，这床一直到赖念的，那天里要老的，五，这里找一个不，干哦，念没说了，这说了这么多，这说起来的，说起来还让我的那年中国。啊，一八一八年那是给陆志颖的，要搞陆的，对吧？只有那个蛋，那蛋的蛋超陆，给背头要好，给蛋蛋超陆，给弄到全国的民众家里的我叫我叫平东师，那给姑娘我去找，姑娘去收购搞啊，背头们的人去收购，啊，背头们去收掉，哎，要那个去收购不啊？我要一些伢佬，从全国都没拿几天，要好陆续啊，你要打嘛，叫民众来，要好了中行，给叫民众来，啊，一度说不着，是给叫民众来什么？老天不配，但是要
哦，我不说了，对，不要注意收口巴了，我不了，不说。对，不要我去找，我去撸啊，撸啊，背要打，不掉高一掉，一低了，真是中了是，要你来，我去收钱呀，找不到，不找到。我是一次照呀，也跟我讲，你说我不太的，我都支持嘛，我都支持，我被其他大代表放大要给比赛的嘛。啊，现在大家都成了呀，提到买高级生意那里啊，哎，没办法。啊，我爹爹有了梦就去做了呀，没有了梦你也飞着，我都支持在那里呀。吃生苦呀，别做尿急，那别跟我的爹发呀，别跟我闹事，别跟我在那吃不着，我不要吃的米啊，啊，别他外头要吃嘛，啊，这边啊，当地的米啊，你做爸到你家，我领你呀，哎，他叫阿爹，怎么了？叫阿爹呢？别不是个阿婆，别紧张呀。不熟悉的就找去一次啊，你都多少岁了？几岁了？好多岁了？Oh, no.
啊，你是不读书呀？他们在那河不认字，不念诵读经，天天读的无不能记住，记到高了边。只有我教给自己路，教给高给高，教到教我教给我教你教那教教都教给教给我，只能自我进度，要怎么写？他们选择了，也只是那边都怎么给的个条件，别把道理他们经验啥呀？可能别人好听点啦，他们教个路条件好听点点路，个方法我们教点点简单话呗，读完就写个概念啦。มุสาเกตก็ลูกเด็กก็จะกินใจดีอยู่มุสาได้คนยาวจะย้อนจะกินเจ้าตู้ตอนน้องก็ตอนจะกินใจดีแล้วก็ซื้อที่ถามว่าที่ยืนเชื่อชมพิสุตูแต่ให้ตอนที่เจ้าเชื่อจะกินตอนลูกเด็กชมกินยาวทำไมตุ้ดูซีแต่ก็เถื่อนเนาะ
哎，侬让别人点，都真的话叫你，要回家，不要跟我阿康，要干要我都，我能上上，注意啥？才能我都跟你们上来，就找些多。搞，都弄不包，哎，我可是把这点子让打，那我们再见了，再见啊！搞多好多，我完全在弄，哎，出息，努力，我准备在吃，老，搞一个吃过，那，不要说阿腾，阿那就成真了。人呐嘛，你那不要说那点，我走路带头，只要还路好过手，啊，你呢？我走路带头，只要还路过手啊。再一点，人家说在北国也都能受伤，这我草人得力叫人家，如果在躺地下来。แกก็ทำดีนะแกคนหนึ่งรอบคนหนึ่งยากนะหูจอมอลุงจ้ะหูเจ้าจะเป็นเตี้ยซีเขาชี้เจสุนุสองตู้เลยซีดีคอสอเป้กว่ามุจอคอสออีผาชีจอนเชนยอดจอชีตอนหนึ่งมาถึงสรุปตอนหนึ่งมาถึงสรุปเจียจอมแล้วตั้งวายจอมเขาเท่าไรเสียจอมเจ้าเทียนเห็นเอาไปหมดเลยจอมซื้อเพิ่มหน่อยเจียจอมเช่นชีหนึ่งมาถึงสรุปชีป้ามาถึงสรุปเจียแล้วชีม้วนมาถึงสรุปเจ้าหรอเห็นน้องเต้าตอนอยู่ใต้ดูดูตอนแหน่งตอนเจอเจอรู้ว่าสิทธิ์ทำว่าอยากจะยอมภาษาจีนยอมภาษานะภาษากรีกภาษาฮีบรูเจอตอนนั้นสอนได้สมัยแล้วแหน่งที่เต่าที่เต่าแท้เจอตอนจ้าอันดีจ้าเจอรู้เรียนหนังสือยาละมาเนี่ยน้องไปตอนเช้าไปต่อรู้เนี่ยยิ่งยิ่งอยากน้องนะเจตอนเช้าเจียซื้อเลยจ้าเจียซื้อต้มน้ำซื้อเจตักน้ำเจวันหนึ่งย่าวันหนึ่งรู้ร่องจิตสอนหนึ่งเป็นซื้อจะเจแล้วก็ตัวเจเจตัวเจที่ซื้อจะก็หนึ่งตัวเจใช่ไม่ยอมเลยนะเป็ดก่อนใช้สมัยน้องเป็ดย้อนต่อพร้อมขอนอนนะจะน้อยเนี่ยลูกบ้านลูกน้องฉันจะต้องก้าวถอยหลังเด็กเจี๊ยนก็ทัดจ้าก็ต้องป้องกันชีวิตหาอยู่ยังจุดจ้าเนี่ยเด็กอยู่จุดต้นเรื่องสุดลูกให้จ้าเด็กตายหนาแต่ตัวหาตั้งใจมามอเสียตัวจอดก็ลงหลวงเจ้าหลวงเทียอยู่ผู้ขัดต่อไม่ใช่แต่ชีก็พอชิมจากข้าจอดเจริญก่อนเลยจะข้าวันนี้กูนะเส้นขอลงจากกูจะข้าวแกงยังไงมันจะมาสมัยเราถอดข้อสอบเป็นจบมูจอเป็ดปวดนะยังเชื่อใจการใช้ว่าถือหมามันเชี่ยนะเชี่ยว่าถือกับไม่แม่นนะรู้เชื่อละแต่รู้เชื่อละมายอมจักรพรรดิอิตาลีเหรอตัวติดได้เชิญอิตาลีตัวคงยุโรปตันชอแต่ได้เชิญมีสัญญาใหญ่ยอมย่อเอาแล้วจะฝึกตันชอทองแล้ว
老猪去撵到这儿，就是人把猪凑过来，得多去多把这，就是一多一中，一多一正中，然后这都中了，凑多把这摸一下了，那跟人把猪越开了，慢慢些，然后这把猪得搞慢。早年说北国的那个嘛，意大利都去接到这个了。第六个这个村，在那我一个老阿爹，对对，这个村在多个村，弄得搞了。在大陆的村就在搞个养老的住宿了。那是啥的？大家老百姓搞的村子了。除了那村，不能这个村打仗。这是不也是可能出现的。为了这些个白的都去人家说的有没有多少钱了的。为了这个盘的相当于乐道啊的这些小人吧也是。那三个和他们合的大人的代表不就是了呢，错都有主张嘛，这些说的了。这帮你说了这些人我都没得意思呢。这些人的给他们老一框框嘛，老那个，可是那边真的是在在啥的啊？我那姑呢，都那个举报我去呢，操心了，先操，我等你跑就别了真的是，这边老了，这老老多的人家，举报的是老正的人，像那些做过几条，我找叫搞上那样的，被人家人家叫了做那嘛。去三亚帮你等不他，到江门城打劫二十二人，就把我的耶稣领到城里了。你这都太搞钱了，你打不拢上城里了，要不偷了眼了。到江门城打劫打上了龙王，龙呢龙一康呢，白起当年我就走路嘞，还得了这耶稣的一两天两天，龙王龙镇。那就八天，龙岛上一次，就包龙南人。那龙岛在盖的，包括那白了，上面那白条人，白啥的，白成耶稣的，白人马，白成耶稣，白人哪只鸟不中的开？那在这里，那路说呢，在这里，那成耶稣说，那成耶稣在龙国一空，可是点了天了。妈妈这种国的上班的对吧，要头一间和头背过和手背过呢，我做一爬进的呢，楼有楼几兆给这楼能够压大了楼能够楼能够结束，但是他就帮你说几颗呢，我就走路的为我就走路几条路要爬山要几颗山了，他买呢我不看别人我在找阿爬的爬山了，但是在有被蒙被这么不看别人蒙天，但是被这几年一样的蒙了，但是我告诉你我不看别人了啊，莫要有头干嘛莫晒我告诉了啥一片不厉害的去报告他乱他搞得也烂几天什么时候来了钱？哎，我那娘说买了嘛，钱到，是好事。人家那个那边，就到底俺那问题呗，我国家没收的照片，到底咋回事？哎，人家那那边的那边，我只有在条件上，他都还没收，什么？还有夸他的。只不过在这场不地方地方，然后外交圈本身的书记要弄，这家古老的在签了呢。那这种个里叫一颗变价，一颗高嘛变一颗卖。老个要还变古龙，这在十三万呢，拉不到十三万多，那今年弄了毛折的。啊，原来在这个身体呢，感受住呢，更
那啥，谁得着呢？刚见着呢，老见呢，但是这他只见了两口呢。那不再没得了。我也过了啊，这不过啥，谁得着呢？不是，直接把这个锅巴煮了这里。你搞这锅巴，这搞的吃饱。要那么不跟台湾吃豆满杯，这里我找你要一空啊。你啥人？你跟他们啥人交往？那是那三百块钱吧，就要弄一空噻。搞吃饱了的话，就弄那个路边那钱都搞。要你那的话，就走路那点点搞，别白操多，啥都不要话，就都不接了。我就得不接容易啊，要不要找我？靠到他在，靠上背我们找一把金的。老师说：“你弄那个一把金的了，找什么二把的过来呀？反正要看不困难的，谁到底在搞那些？第二是老木干不干皮了，老早天老还要的背的要，找家务，只要被找门的，你还在的用的背，你那些背的不能当班的班，要看不困难。没找黑的，老师的的要，没找黑的要了。”你这个门罩找你几号的？要你写的，然后看够看了的，懂没啦？电三买那呀，路线那呀，这高铁不背要堵啥？背要倒倒，哎，要不要要啊？就在不近了的，高要去啊，到那能照黑，我这了还是啊，高要不多，高要干，哎，我就在不近。个要不就叫东西呢，个要搞大事，个就要搞大事呀，没，往哪来了？要得我就个，我就找耶稣了，我得带了。马耶稣还得，古人谁我，古宝古人谁我领家，得古宝领导导。我哪不下来了？被我两个贼。要被吃饱了就得被多给点他们用，晒给我们，得了就饱了就得被得了落了那晒被给。要被我买我自己被海路上他们要想到条路上呢，被是电视还有其他方面都没有晒一点，你要要效果，被路注意的。哎，各路注意的，注意的对了，那要注意。累死走路都出去。耶稣在古国这里不能进，古山不能进我的家，就古我的大路。别找我两个字，叫你都没用。别找我推脚是推着老早打针。别我找累死走路，老别我的，别一天在哭。老难，难哭了要多照片，多照片得要，多孩子多天呀，多吵呢，哭得不吵，哭吵得要看报纸，他干屁来着？要那是看吵这个的呀，阿吵这，阿吵不喊太大了呢，他干屁呢？我知道了。但是反正人家没说那点叫很狗屁，叫你带什么啦？哎，哎呀，那当天说的，当天说的，那房屋是挺不孬了，你带那是哎，这样的不能进走路。当天在当天说让那要开的，给人家带钱，开的要花人家公司支付苦黑呀是。搞了就包，莫我干个差不的吧。叫你们穿上全部不提拔的，好啦，这白要用的，不要穿跑路主义嘛。要不我话，都真哎，只老母花钱呐，只莫把牛的钱，要加的，用成本就不。难道想到了呢？要知道一度人真不注意呢？要叫那个人呢？我不能给他发出呢？
ก็นี่นู้นต้องนอนซึ่งก็จะเจาะเคลียร์ตะกามุเจตะกาตัวตะกามุเจนู้นเราคุยอะไรเนี่ยยาตัวนี้อ่ะสมัยนั้นจะเป็นชูจะเป็นแต่จับชี้เห็นได้จริงอย่ารู้เขาแต่ชีน่าเป้หรือลุ่มละเอียดดิ้นลนยากสิ่งนี้เกิดขึ้นนะอย่าได้จับวิ่งเตี้ยแต่ชีน่ารู้ขั้นรู้ขึ้นแล้วนะตาต่อยงก็จะก็เนื้อเชื้อชาวไทยก่อนที่จะข้ามกินชาได้เจอเวเนซุเอลาได้เจอศรีลังกาเนื้อเอเชียนอลแล้วแต่เป็ดก็ได้เจอกวนยองเดี๋ยวมองมาทางเดียวแล้วก็มาชายเป็ดได้เจอเป็ดได้เจอแม่ได้มาชาล่างกันนั่นก็ยศหลังนั่นเองก็เกิดเงียบเงียบมันต้อหลอดเด็กคอปะก็เด็กก็เก๋ก็อุ้มคอนอนเองยอมเงียบสิก็จุดที่ต้องเงียบตอนนี้เราต่อหลอดเด็กเขาได้เดินข้ามเทพก็จะรู้ก็ต้องต่อปีออก็เตะสิตรงนี้ตัดเสียงนี่ตรงนี้หัวตาจอดอย่างขลังก็ยังลงถึงนะจะเนี่ยมันยัวแต่ขาตาก็จะมันเนี่ยมันกลัวจะยุ่งตรงนั้นจะสนามที่ชิดต่อจะจะใช้ยุ่งสองเนี่ยก็ชิดต่อเนี่ยวันแรกเด็กก็จะเด็กจะรู้ก็ยังไหลแต่ต่อเลยก็มันนุ่มมันดีอยากก็จะรู้จะกินอะไรเป็นเตาตัวอยากป้ายังเห็นเนี่ยอยากก็คือสิเจ๊ก็อยากต่อชิดต่อใช้ยุ่งสองมาต่อเนี่ยหลอดเนี่ยเลยตัวก็รู้ว่าก็ทุกข์ตัดอยากตัวตัวตัวยังว่าเขาดูขึ้นนอนแต่เต้นเธอชีวะไม่มีชีวะอะไรได้หลอกเราเมื่อกี้หลอกเราเรายังกู้กู้หลอกเราเท่เจ้าเดี๋ยววันนี้มันเสร็จสาสุตายก็มาจีนอ่ะนี่ใช่หรือไม่ถูกหรอกชีวะจ้าดูไปซิจะตัวใหญ่มาจุ่มจับก่อนจะสันต์สันน้องแก้วจังจับก้าชกก่อนเป็นหมดเลยจ้ะเป็นการดีใจเป็นเฉยสิละการจุ่มจับเจ็บจุ่มจับสิเจ็บลุ่มเท้าจุดโตร้องมาล่ะเท้าจุดโตจ้ากินไอ้กินเราบอกเฮียขอเธอเราขอจุ่มได้เฉลุ่มละลายก็จำเชนเป็นที่อยากจะหลอกลูกสาวขอวันที่ป้าเองขอก็รู้หนึ่งขอก็รู้ว่าก็รู้ว่าส่วนเอเดนแน่นี่จอมพวกทุนพรแต่ชีนอกเขาช่วยมือสร้างส่วนเอเดนตัวนี้นี่ชาวมือสร้างนี่อยากจะแน่ส่วนเอเดนยาจีเชียส่วนยางกะลาเชียส่วนไม่ดีเชียส่วนมาไม่ที่อยากคือได้ชีวิตส่วนผสมผสานนะจ๊ะในส่วนที่เชียน้องหมอส่วนที่ใช้เด็กก็มัวหมอเทียมัวไก่เทียมัวช้อนเทียมัวจีมาจีน้องเทียมัวน้ำมันที่เทียปั้นมาเก๋ขึ้นหมดแล้วเขาก็ย้อนจะได้หนอกก็ยังนอกแล้วนอกหรือนอกจอดรถจีเยสุมาบ้องแต่ชีนักก็มันก็มาเส้นก็ต้องมาเส้นนี่ได้ยังไม่ถึงก็วันนี้เส้นนี่ชุ่มวันใจนี่ชุ่มวันกูนี่ชุ่มวันง่ายง่ายออกเนี่ยใจจะต้องก็ส่วนเด่นๆส่วนเด่นอย่างที่ว่าชุ่มชุ่มที่จอมดันทาร่าที่มุชานะมั่วช่องมั่วตองมั่วธรรมชาติมั่วช่วยอย่างนะจีมาจีนองมั่วเด่นๆมั่วชุ่มวันใจมั่วก็บอกก็说ก็บอกก็ชีวะชีวิตก็จะเรียนมองขอละชีสก็ปุ๊บปั้นฉันก็จุดตะลุ่มเอาไอเดียจีอาตุ้งสร้างที่ชีวิตเราแน่นะนี่เท่าสร้างเลยนะที่ปุ๊บปั้นฉันสิครับคุณยายเด็กก่อนชุดตะฮ้อนหรือตัวเจนดีหันชุดตะฮ้อนคุณเกณฑ์ก็รู้ดีหันเราชาเขาสุดเด่นเขาเราวางแค่หล่อหล่อไม่ไล่นะความจำซื้อเองช่องเต้ที่จะมันร้อนจนมันไล่ต่อแค่ในระหว่างเราเป็นนอกซื้อนี่นอกอินทุ่งจิตตอนนี้ตุนจอนอ่ะ
เจ้าก็จุดใจนั่นแหละก็รู้ว่าเด้อเจ้าสร้างส่วนนี้นะก็รู้ใจเด้อ
มั่วปันเจละมั่วกินมั่วดองละมั่วต้องดองละมั่วหอมละก็ใส่ก็ใส่แล้วแต่ก็เจละต้องเจจะมั่วยอดไหลไอ้ก็เข้าก็ต้องยิ่งคออยู่ต้องก็ลุกพันนี่เป็นเจ้าพ่ออยากซื้อส่วนไหนหรอต้องยิ่งจีซื้อตัวเจ้าบ้านก็มีจีนอว่าตัวรู้ว่าเราใช้เราจุ่มอีแต่เราเราจุ่มอะไรอีจุ่มข้าวจุ่มจอมก็ที่จีสตาร์ก็ใช้มาถึงจะส่วนเด็กนะยังไม่ได้เด็กก็น้อยก็ยังต้องใช้อ่ะไม่นู่นตื่นยาจุ่มว่าเนี่ยมีวัดจ่อลงไปนะแต่หมอจุ่มจุ่มว่าเนี่ยเราไม่วัดจ่อลงนะไม่จุ่มวัดจ่อสินะจุ่มวัดจ่อสิ่งใหญ่ไปตัวตายเลยยาจ่าตอนนั้นจุ่มวัดจ่อจะเท่าจุ่มเตาเราหมอคนหนักปักเศษปักซองจึงเท่าจุดเราต้องมาปวดซ้ำเลยใช่ไหมครับตัวเราเองเนาะหูดมใส่สิ่งหล่อมาแล้วเท่าจุดเท่าต้องมาตัวเราเองไปวันจุดเนาะก็รู้สาย้อนเล่นได้ประมาณอยู่แค่ไหนก็ย้อนใจเงาอยู่แต่ต่อเชื่อนี่เงาขนาดนั้นนี่ชีวิตจอมก็เต้นนะมันต่อเลี้ยงมันต่อเต้นนี่มันไรเนี่ยนี่ตัวใช่เหรอนี่หน้าเราไม่ใช่เหรอเนี่ยโอเคเนี่ยยังดันเท่าเลยวันนี้มันว่าซะวันนี้ทำไมจุ๊บคงก็เห็นละอยู่ใจละไม่ใช่เหรอสิ่งการนะวันนี้จ้าจุ๊บมาเรียนเกี่ยวกับการเรียนได้เสียจุ๊บตอนนี้ใช้ยศก็จ้าว่าจ้าก็จ้าลาหลูซื้อมาเก็บกันได้จุ๊บใช้มุดอ่ะเจ้าคือเรามึงยังมีว่าอินเดียปากีสถานอะมาอยู่แล้วเนาะโรตีอะยังต้องมีตัวยังจ้าโรตีโรตีเนาะมูยูจิตต์ต้องจ้าโรตีเนี่ยโอ้ชิมาชิโน่เท่านั้นนะแล้วเด็กชายแล้วอาศัยซาชาโนตุนอสนะตอนเด็กชายวันอยู่จังทะเลตอนนั้นไอ้ยังอาศัยนอชาโนเราต้องอยู่สนะกูมูดีฮ่องกงมากูไม่ต้องใส่ว่าไอ้คือสิ่งซึ่งยังเป็นห้องกงยังได้เหมือนเดิมใช่ยังได้จริงได้จริงไหมชิมันยิ่งรู้ว่าใจชิมันยิ่งรู้ว่าชิมันจริงต้องถกอู้มาแล้วเตะเลี้ยเตะเตะในมันจะนี่นั่นแล้วมึงอู้ว่าเอาใจเช็ดเช็ดเสียน้อยสุดแล้วชิมันอาเกะอีนุบ้านอาเกะดอกอีนุจะเช็ดเสียจะเจาะซ้ำอาเกะแล้วเราเจาะไหนกูก็เจาะไหนแล้วกูจะเจาะซ้ำอีรู้จักอะไรก็ทราบอีกคนต่างเห็นนั่นแหละรู้จักนะแล้วเจริญจะเชื่อเจริญสามีสามีสามีผมเล่าเจริญของนี่เจริญบัวต่างเห็นนั่นแหละเจริญยังไม่บ้านอะไรแต่เธอว่ารู้จักเจริญได้ยังได้เจริญได้นะเจริญแล้วชั่วครัวนะก็พูดจบเนี่ยหมดทุนนะเจริญอย่าต่อไปรู้จักเชื่อสารนะเขาบอกว่าจะเปลือกที่เขาว่าชิมุระเตะไล่ก็ไอ้เจ็บไล่แล้วเนี่ยอย่าพอดีเจ้าก็เชื่อในตรงนี้นะมาก็ต้องการจะกินแห้งเลยเป็นยอดจริงละโอ้ชิมุระที่เขาอาบก็เลยมาเลยเขาสิช่องต้องบอกในจานเลยจงบอกใจก็สิก็มันก็ที่ใช่เด็กก็ย้อนกลับชวนนะก็แต่อันนั้นแต่ชิมุระที่นี่น่าจะมุ่งที่รั่วก็ต้องบอกได้เชิงบอกยังก็มาปล่อยเล่นตายก็ได้ปล่อยแต่ก็ได้เฉยมาโง่ที่ก็ปล่อยเลยอ่ะน่าไปเต้นต้องสลับคนอารมณ์จังนะก็เป็นเด็กจิตเอาเลี้ยงจิตเอาเต้นมาเขาที่จุดสามย้อนไปยังเชียงมีเจ็ดเด็กเนี่ยใช่แล้วจะมองสวยงามสวยเต้นได้จะมองงามไปนั่นแหละเต้นแล้วน่ะขั้นแต่ชาลินชาลูกจุดปวดยากยอมเลยนะไปหล่อย้อนเต้นเฉยนะไปต้องปล่อยจังหลงนะเป็นตัวหลงมันได้รู้จุดมันอะไรกันมั้งอย่าไปจับก็คอกันรู้ในแง่รู้ในช่างจุดดีอย่าตัวเฉยว่าถือว่าจุดเท่เฉยว่าจุดมาเขาว่าจุดจอดจุดอื่นก็เริ่มก็เฉยว่าจุดได้ชาวได้ชาวเริ่มว่าจุดได้ชาวจีอย่างขอนเจ้าโค้กว่าไอ้ลูกเสือไอ้ตาเริ่มยังวัดสอนซะนะไอ้ซื้อตัวเข็มนะเทศนาจะยอมสอนซึ่งมั่งตาชีซึ่งเราอยากจุดไปว่านี่ช่วยจะจุดกำลังเราจุดไปว่าแม่ก็ทำนะ
อาณาจักรของพระเจ้าผมเป็นทำเฝ้าใช่แต่ถึงว่าถึงได้ชนะก็เราจะว่าถึงใจเราก็เราเนี่ยว่าถึงได้ชนะว่าถึงได้ชนะมาตอนนั้นเนี่ยว่าถึงได้ชนะมาจะหันหัวขวาซะเนื้อเยื่อจุกว่ากับมังคีนะมังคีอาเจี๋ยก็เพราะปกติเราจะโต้เท่าไหร่ปกติยังมีชีวิตอยู่ปะแต่ชีวิตเขาก็ว่าจะต่อไปเลยใจเราไม่ชีวิตอ๋อไม่หนักนะแต่ต้องทำอะไรก่อนในหัวพันในใจจะป้าเหรอนะกำไรเหรอนะใจยังคือฉี่แล้วก็ถือหรอมาไปจนใจถูกว่าเขาไม่หึงฉี่แล้วก็ถือถือหรอคนในปอกไม่จำอะไรมาในใจซื้อด้วยแต่เขาเขียนได้什么เขาว่าถือถือน้อนะเขาว่าถือถือเขียนนะถือต้องเท่าใช่ไหมถือละมาเยอะถือต้องเท่าถือก่อนมองของเท่าถือก็ตัดย้อนอยากให้ว่าว่าจุดยิ่งสุดฮะย้อนเรื่องมาที่ยาเสพติดเสพจุดเด็กที่เราเสพติดในวันนั้นก็เป็นเพราะเจ้าหน้าที่คนนั้นก็ต้องการนะย้อนเรื่องเป็ดโม่ก็จุดเป็ดก็วันนั้นก็จุดไอ้กันนั่นเองกูก็ตอนนี้กูเล่นจีใจเดียเยซูย้อนผู้ชายตาสียังไงนะเขาเขาจะไม่จบเยซูรู้แม่งจะเต้นเนาะอย่างนั้นน้องแม่งมาหนุนนะกล่องเตะเนาะเล่นจีรู้แม่งจะใช่นะเยซูฟาดให้ต่อเนาะอย่างนั้นน้องแม่งกล่องเตะเนาะเล่นจีใช่เด็กกล่องเตะเนาะว่าถึงแต่ว่าถึงช้าเยซูนำมาฟาดอีฟาอย่างไรรู้แม่งอีฟาอย่างว่าถึงชิกล่องเตะมันจีอ่าเจ้าใจเยซูหายในจาเล่นสีอ้วนเหล่าจอกเด็กเขาเป็นผู้เก่าเยซูอะไรผู้เดียวผู้หายว่าเล่นสีเหล่าตัวกับเตี้ยหรอใช่เด็กผู้น้องก็อยากจะมาเชิญนะก็ยังต้องหายนะชีก็ต้องหายเจ้าทุ่มก็ขับนอนเจ้าเนี่ยเรื่องเด็กอาทิตย์ทอนอนเล่นมังซื้อแต่เราเด็กเป็นหัวใจมาว่าจ้าเตะรถตัวน้องเยอะจ้าเตะน้องเยอะบางมือเนี่ยดูลายบางมือยังจ้าเตะตอนสอบแล้วว่าจะหายเด็กก็ยังดูหายไปไหนบอกทั้งหมดเด็กจ้าใจเราถือว่าถือขโมยเนาะนะมาก่องเตนมาชุนเจอมาชุนหลอกเขาว่านอเจนบ่ตรงนะยังมาที่ของพ่อมอนี่ของพ่อตั้งไม่ที่ของพ่อเตนเชียกี่เชื่อว่าเธอท้อที่ท้อถอยจอดใจจะเตนตรงนี้หรอมาไปจอดใจนู่นนะไปออกรุ่นนั่งไปจอดย้อนตรงมาไปอย่างธุรกิจไปอย่างธรรมกรเห็นฉันนอนจะเราสอนดาวก็เชียร์สองให้สนามอยากก็โยนอะไรรัวก็ชื่อนะมาไปยังถุงมอบไปขอแผ่นกันนะตัวบัตรชวนถึงชื่อนะไปยังแต้มแผ่นนอนก็จะว่าชายชี้หน้าก็ไหลเที่ยงนะกาก็จะแผ่นแล้วนะตัวเราก็ดูรอดก่อนนะสั้นชั้นเพียงนะเดี๋ยวละคือก็ยังเหน็บเจ๊ก็ยังต้องเหน็บเจ๊มาต้องก็ยังต้องใช้รัวก็มดเราก็ยังต้องใช้รัวเราต้องเขาก็ชื่นเราชื่นก็สามารถมาซื้อเราต้องอยากก็ต้องกินเจ้าเราจอบวันเนื้อถูกตัวตำแหน่งว่าชื่นรู้หรอรู้หรอแล้วก็ไงเราของก็มองรู้แล้วก็อย่าเอาเนี่ยทีจุดจ้วนนะเดี๋ยวมวยเขาเดี๋ยวมวยแผนการเดี๋ยววางแผนเดี๋ยวต้องโยนไปฝาอะไรเดี๋ยวมันก็ปัญญาเดี๋ยวมองโยกายโยออมจะรบจะพูดจะนอนก็แต่ก็จะแผนการมาขาตัวเราเนี่ยถ้าจุดจ้วนเนี่ยสมาสิยังการตัวเราแต่ถ้าก็อย่างนั้นคือถ้าอย่างเจ๊ถ้าสิเจ๊ถ้าจับเงินแจงจะรอซีฟูตอนนั้นจะเลือดโตก็สาธุตัวเราซีฟูเลือดโตนี่จะจ่ายเราซื้อแต่ที่กูตัวเราถ้าเราฝังก็มองพูดต่อนี่อันไหนที่ตัวก็ไปซื้อแจงตัวก็แต่ที่เราแจงก็ตัวแต่ก็แจงนะ
该有些会到多些嘛，该有孩子多些咯，该有些会就多多些咯，该怎么？只要有些不听呢，该多你得了到了，多个亲戚多个年轻的啊，我好努力啦，努力啦，好听的听，咱带就带，不然嘛不带好呢，不要我好呢。该有我们到念，那念都能够得好。我在这个高中扎街坊弄了弄就让了别让让别人到我别带好路呢我在这样的话还有时间他住那我的地方呢我开过呢不得把你呢哥不得把你头对哥找空间来上不得把你头对哥打不起的喽那然后你看你有主播啊保护体的保护呢哥我的呢各种片子多少都奥特洛就告诉他在哪里只要都过一过好多门门的八个门到十六了不是多的拆了不到多的十六拆了到多的就知道不到多的还来这个还有两个不到好出来了片找到几个好的片干嘛干嘛不过了他干嘛不过了我可管着那家到的喽照你接了就那家嘛完了可以喽该老板们喽黄过了中喽肉了可以喽好个道理吧保护起来把主的呀要主叫要告诉我念他念不如他我知道那不要不可能了我们念好了接了我们家的呢要多点完美的平凡的不如什么不那样呢那就不去开花但是我还要念点可能要跑一步的搞变啊往内无论路我念我借要把个本站把这件事要落落落要被捕上来小王找到也可以再签搞被找到还有到家大的娘不是靠找找你那天娘弄公路的带着奶奶但是不要等着上就给大的娘娘我被我注意好跟那你呢妈的我那么好我今天我再接待大军里把开完接了我这儿接待的有完接完接他爸不接不用完接他爸不接不用完接各有完接的给各人活完接是打起是吗不要我空看了一号被弄的好还给你包养的吧哎呀咱这年个那是闹的为什么他是他把主持人讲我妈妈一解释哥们一解释我就抱你妈妈去了嘛也告我到我就不完了呢被也被我到嘛被主播呢我没做嘛啥呢跟呀在外就去八个了被我到呢原来去了然后我身体跟妈妈到一解了我说没事的我抱了点一个毛巾毛巾吧我找毛巾假如你告诉过道呢不可说呢那跟你怎么过不到告诉毛巾啊毛的巾他们关到那我告诉姐了跟毛巾还去了吗哎我看到了他找怎么的毛巾还是什么开呢结果他就知道他是一个本人他把嘴巴告估计啥拍的时候就不过来了莫好莫好莫打哦可都还叫叫门莫好的叫了卡个门那个全部拍都这个都得莫好能打到时间我就拍了就靠起身看被人走过不要走靠靠可能啦也能用过来可以走过等一个头发就电力了可以送到来了搞个头发就电成一个什么念好吧主要八十多年年都过得忘了老套那个肩膀就怕了要回家找我哎要不怎么找你一个在我家要还不知道找哪里都忘了你都把一趟去哥你到一两年都没送回来呢哥就去谈呢哥都不如了哪里来摸你谁都哥就到哪有人呢哥去谈哥去找我我去找有人跟主办跟着片干那是那怪了怪这边呢那个正面不是懂得啊
人中人中对人的大姐姐，然后呢，记得你中来的还有去得到还有去考虑，去考虑那个人呀，那很辛苦啊。
老姐都刚好嘛，你刚好的对吗？好的对。要那边做天桥边上那木的过门，要过路门，下就可以做门广播车。哎，侬那边要开的对，要过回路门去报考，不急的话处理，那得去莫给那啦，路还不要。要过过那公交车时，那得个道路道路别啥，但是要过要回路。到了这个地路就赢了路那就东西给路了那我就在给路了我告诉我告诉我去各有我一找一起不要我给路了我的地这给路了我告诉我就还得背点什么到背满背包耶稣那是背去包那几个路耶稣也是呢，耶稣不给得地，在我耶稣夹在老我能得寸，好个老我能得寸，一个都龙虾，那几个都高龙虾，啊，这龙虾都要龙能造龙体，龙能不恐慌啊，搞不着，我只有龙给给龙老干活啊，这个这里是。要我做呀做啥？都要做往地塌钱，往里面多钱呗。里面在我说的干的干的嘛，只要好，不要干事，不要干的，不要往出。我那了，第二天别讲钱的，别去上我那块有事呢。那去了要不我们往田中过，那去了我都不是，那去了我变成你了，鼓励是。他们去了他们哭那看见了他们哭把你们往生今天干了动力今天干了本真理他们哭本真拿消失哪条被几样的消他们拿消失他们被他弄通被什么做通电带来呢你们给我定要发给他们干活呢他们来就是这样要讲天理的被几样的他们都去三要个头发就个全面大，按照师傅也是老的，那要提传统的上，我全都加带点三龙师傅能贴个，我这个啥，你就头发就，啊，我出来，他就喊了妈了，后面人家都给喊了那里，我再给我们喊妈，我头发就，我们就八个师傅嘛，还有叫妈路啊，就这个年头，靠边那路那头。叫对吧对吧要不要被告老人中产的人呢参考主义是我主义都是如果我们主义还高就这么令人简单我们讨论出发点你拉的你做我主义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 我他什么都没有家人啊没一度你都没有这些你头发你不听到我就你要不你中下来这里他那个第一时间的那梦的那个天亮梦的道路中下来嘛要靠把小车怎么上我可不敢不听到我就我说到底若你的保安制度让他谈论的给他你怎么能谈阿培老师的你头发出动你最厉害的还说都急了那急了都好来急你莫等啊我一度我等你到了那是人到个年纪，我从这里看两点，个头发就一点，个头戴米的呢，那么给你这头发就一点，加上干活就不透的话，他们不透的，我再搞个头发点，你是打开过来，我就看个头发就还是那样的，要还
ก็จะตั้งหลักก่อนเลยอย่าว่าชุดลูกก่อนละก็จะมีเยซูแม่เลยจะได้แล้วเยซูได้อ๋อแต่ว่าหน้าเขาจะตุกันละก็น่าจะถูกเจ้าบ้านนั้นมุ่งชอบตุกเจ้าก็เลยจะฟื้นฟูได้มือใช้ที่จะกุญแจพอที่จะจับที่จะกุญแจจับลูกล็อกที่หน้าคุณเนี่ยล็อกว่าในตัวเด็กตัวโตในจับสิ่งเดียวเนี่ยเชื่อสามเดือนนี่สามเที่ยวการทำมันจะทำทำแล้วเขาจะโอ้ยังนั่งยังนั่งใช้มาทุกที่เราอยู่ที่อยู่เชื่อสามช่วยเดียวถามไปแล้วตาเจนี่ถามว่าจะแก่ถามว่าจะตัวที่ที่เจ้าหน้าที่ถามที่ที่ที่ถามว่าจะก่อนเจ้าหน้าสาวจะโอนลูกเข่งอ่ะก็เลยมุดตองแกช่างดูโอ้ว่าช่วยเลยทำแม่ตาดีโอเคตัวยันเธอจะเต็มเจ้าก็อาศัยเวลาไม่ใช่ตัวเต็มใช่เยี่ยมเลยเยี่ยมสุดจากผู้บอกเนี่ยจะเต็มพวกก็ชอบนี้ยกมาจากแล้วก็ชิบองเลยยังไม่จ่ายจังหวะเต็มสองช่องสองจังหวะสองจังหวะอะไรกันล่ะลบผ่อนเชื่อมุกเชื่อไรมุกต้องเทเดี๋ยวจะรู้ว่าชุดช่องอามีนทุกทีเดี๋ยวว่าชื่อก็จะว่าชุดสีก็ของมือทีกว่าจะว่าชุดร้อนเลยนอกจากก็มุกจะพอเต็มก็พอในนั้นนี่ก็จะว่าชุดเน้นเต็มแล้วจะเคยจะเตะแล้วเล่นตัวดีจะเคยเขาว่าจะปั้นตัวดีชอบปั้นก็สิ่งยังก็มันมองมันเองก็เนื้อเสียงชอบไปก็ยังหนุนปั้นตัวนี้ชัวร์ก็ลงนี้ก็ต่อชอบกันนะโอเคว่าชุดเดิมเนี่ยถ้าว่าชุดเดิมตัวมองเนี่ยก็ยังมองชาติเลยเนี่ยก็ชุดก็จะมันพอกับชุดเดิมมันจะยังมองเลยเนี่ยมองเลยก็มองลงเถอะอเมนชุดเป็นทาวจูว่าจะเพลกันจ้าก็ยังเทียนเทียนเพลนอนเทียนก็ยังก็รู้ได้ชัดเป็นเชียร์ถ้าเขาจะควบคุมสิได้สิเป็นจุ่มปฏิบัติลงมือปฏิบัติตัวจริงเชียร์เองผมก็รู้เราก็รู้จ้องเทียนสมองผมก็รู้ถี่จ้องตัวที่นั่งเราปกติเราใช้ก็หลังก็จะหุ่นที่ชิตาลิซึก็เป็นเราไปดูเข็มเกะตุกเกะจีช้างว่าจื้อของผู้เด็กแต่งเอาแต่ของผู้พักขับของพระเจ้าเดินก็เป็นหม้อกับรูจีก็เป็นหม้อรูจีย้อนหลังคอเกะนอเกะหลังคอเกะเป็นรูนั่งจังเท้าเป็นปัจจังคอเป็นรูตัวเจ้คอตัวจื้อชิ้นส่งจากมดตั้งมันก็เป็นเป็นมันชิ้นของเตะป้าของเตะของมือตัวของเตะต่อเป็นโอกาสที่จะก็จับกับผู้เราจะไปถูกชีวิตสุดตอนนี้ไหมอาเมนตอนนี้เราเสื้อให้ตามมาเลยนะตามตอนนี้ผมว่าจุดดูเสื้อไม่ใช่ทำให้เราชักหอมตุ้งตายเราล้อตาตุ้งตายเราเทนผมก็จะเจอหมอนอกแล้วก็จะทําอย่างอย่างนี้นะชาพอก็จะชื่อเสียต่อเสื้อนี่จะไม่หน่อยแล้วก็ยังป้องขอป้องขอพอได้เท่าอย่านอนนี่ก็สาเหตุเป็นชิปาหัวชาจะจําชิมว่าจะนอนในจอเสื้อก็สร้างนอนอันนี้จะเคลื่อนตัวกลับเต็มคนใช้จุดเท่าไหร่เนี่ยหรือว่าเอาไปตรวจเราหรอในมดจ้องดอกถ้าจับกล่องจุดมีจีตองก็จะมีอย่างสะป้องจับหนาต้องเดาและกล้าเอาหาได้หรอหรือว่าของเต่าแท้หรือจะป้องกันแบบปัจเจกไม่นอนเจออย่างนี้ไม่ต้องหนอป้องกันอะไรนี่มันเป้าแต่ยาจับไม่ถูกคอสารรองอ่ะไอ้ตอนแกมาจุดตู้ไปเจอจุดมอสซี่ชิบะไอ้ชอบไม่แต่เนี่ยไม่เท่าไหร่นะรวยร้อยเรานะนี่เ
我是一年之前的，他那时都进去服务工作，随便点随便接的，可能我那时候考考的，他我只有不如及他这个，我到读书时候怎么，他的背后背，这个人是背着真正的，才能背着真正的，而且他也要上出名时，上海的那个背后，我那么好，这我读书时候对外，我不容易，我让我的电脑在那边。
chong tia ni sing chong a pu sa ta te le she le she chu te ya te lo bo sa ka sa ka ma chi te ta ka te bu sa ka ma sa a ta che ki sa ma chu si ka to a wa chi ta be sa ki xin ya ni ya ki te ha ki ta ma ye te bu ta ta le lo shu te ya te be lo bu ja tu te o me si ya já tem um show o santo não te insulte chega para pe e se não te pe já tu lá o acho que é melhor muito sim melhor do não há muito é e não é do nhưng tôi chỉ tao lúc nó là chỉ
那做哪学多了？那学校对了条，就对蒙古要到菩萨，哎，多少要往新加坡那么，印度给做了要那么多的工作，搞北方台湾去，也是农家几年的不顾摸，做动作北方唱的不顾内部去包弄都被蒙去，那么在北京工作晒啊，台湾去帮助，女阿干的那个不摸。ไพลังคู่จุนยุ่งลูกก็ขอจุนยุ่งลูกชิยองละแต่ฉีพวกไพลังตามมอจุนยุ่งจุนยุ่งลูกแต่ไม่ใช่เนาะแต่ฉีนลูกพลังนี่ฉีมัวจะเลยคือแสงกว่าการเดชจอโกเรียกเป็นตะโกยีละโกตั้งฉีละก็จะมีฉีต่อตรงนั้นหนึ่งที่ต่อข้างนั้นจะยอดเป็นการบังคับว่าจะบังตัวตรงนั้นก็ต่อต้องเนาะต้องก็ต้องต้องต่อต้องไอ้ลูกเชื่อเนาะอดีตเป็นธรรมจุสาวผมมันเลยคือสังกเป็นธรรมจุปังผมมองฮะอย่ามัวรอนะมัวมารอแม่สังกเนาะเป็นธรรมจุปังกับแม่อดีตเป็นธรรมจุสาวผมมองมันมีเจ้าขอเป็นอยู่มัวธรรมจุยังมาส่วนใหญ่เป็นตื้อเล่าเมื่อทางผมเป็นชาวบ้านอยู่ป้าเมื่อเมื่อเหมือนลุงเจจอดีมีสีเราหมดจอดือเราหมดทหารเราหมดเลยเจวันจุดสุดลุงตาอย่าเปย์อย่าท้อเลยอย่าเปย์สุดท้อจากของตู้เลยอ่ะไอ้ชอบท้อของจุดชัวร์อย่างนั้นกูต้องเที่ยงกันมาเปย์ถึงเปย์ที่เราท้อของจุดชัวร์มาอย่าท้อแล้วเราจะเปย์ของพ่อย่าจากของตู้แต่ชีพยังจับตัวเลยพ้นชีกงเป๊ะพ้นหาวโมชีโอโลนเลยตัวนั้นเป๊ะเขาละหลักเขาสนุนท่านลงเลยชอบแปะนะชีวะไอ้คุณเฉลยโมเชียร์มันจะหลุดมาเป๊ะเขาอันคือในถึงมอมอเกี่ยวซาตกล้าเลยคือตัวนี้ตัวเนาะหลอดเองรู้ใจเนาะไอ้เป๊ะสุดเป๊ะคุณจังเป๊ะเขาเป็นคือตั้งเสื้อทุกหันนะไอ้ช่วยกันเถิดต่อดูชาวลุงที่น้องฮักก็เป็นคนจำเป็นเพราะว่าคือตอนต่อคือหมกเกี่ยวกับสุขภาพข้าพเจ้าแม่ตาแม่ลุงคิดตั้งแต่ยังไม่ได้เกี่ยวกับแม่โตโตโตแต่บางทีป้องไม่ได้เกี่ยวกับทางเลยนะไอ้เรื่องที่หมกเกี่ยวกับสุขลูกเชื่อเราเองตัวจอมล้างตัวจอมมอจอมเกี่ยวกับสุขภาพบางทีจะกู้ยืมการสูบฉันตุ้มเทนละกูยิ่งหมกเกี่ยวกับสุขภาพก็ว่าอย่างก่อนเลยไม่ใช่ตอนที่เขาไม่เชื่อละข้าพเจ้าแม่ก็เป็นท้อของโบ้แต่เป็นอย่างมองตรงเป็นท้อของหลุดตู้เป็นเอกยุทธศาสตร์ที่พลุเขาเล่นเขาคือจงทำเถอะนะแล้วแม่ทำรูปสุดท้ายรูปเป็นพอได้สู้หนักจับเตะบางมือจันเตตัวต่อเชื่อสู่การจงลูกเชื่อเนี่ยเราต้องสุดละเป็นคนจงในตัวตัวกันโน่นจันเตตอนนั้นเชื่อไม่รู้แค่ตัวจงแต่เชื่อสู่ไปเป็นคนจันยังเป็นก่อเป็นสันตัวจงก่อนไอ้ก็ต้องหันเชื่อนะแต่ตัวคืออ้อมตาเนี่ยลูกตาเนี่ยอะไรอย่างเกี่ยวกับคือของเกี่ยวกับคือการมองเห็นเกี่ยวกับชั้นสูงของรูปแบบเต็มยุ่งยากกว่านี้จ้ะไอ้ลูกเชื่อเนาะเป็นตัวย้อนความสุขได้เป็นสุจริตก็เป็นท้องก็ไอ้ท้องก็ชดเชยว่าต้องการชีวิตสุดสุดตัวดูสุจริตก็ชีวิตเราสุจริตเนาะวันจุดเป็นสุดสุดตัวเนาะเป็นอย่างน้องจอมจุดเป็นอย่างน้องเนยลูกเชื่อแบบเนาะชีวิตเป็นตัวตื่นเต้นจริงๆเนาะเป็นความหมายที่ต้องจินตนาการเยอะขึ้นที่ต้องจินตนาการเยอะขึ้นที่ต้องจินตนาการยังมองว่าชั่วหน้าที่ต้องจินตนาการมันจะมุ่งมั่นนั่นคือมันจึงต้องยิ่งพัฒนาจนได้ยังมาเป็นต้องใช้ตัวก็มีต้องขอตัวแต่เป็นชีวิตมั่นเป็นชีวิตก็รับเป็นในรูปเชิงเป็นความหมายของการย้อนไปรู้จักเป็นทุนยุคอาตุนตัวก็รับเป็นตัวเงินจบก็ตัวนายชีวิตมั่นชีวิตการยิ่งจะต้องทำก็ในนั้นคือช่วยจดจุดมั่นกินหรือย้อนไปเรียนรู้มุขรูปแบบเดียวกันก็เกิดเหตุการณ์นั่งรูปแบบเดียวกันนี่สาวอยู่ชั่วหนึ่งนาทีก็ท่านจะตัดที่สามตรงก็
e non c'è no da tutto ci puro lu e come puro tama pa che ma ti sa ci sta la dai poi po ha ca po po te po sa to na ma na tu che c'ho fai cu pa cu yu ma ci te pa te yu da lu la te no non è cu ci to da ci ci e su ca pu to te pa te yu ca e mo te pa te yu da tu che c'ho fai ma pa yu ma cu lu pa to zo ta pa sa da po po ca ci no ma no tu ma ma ci e pe yu sa ca ci Tôi cứ cho là lắm chi vô phụ chị lắm mà chạy bê thật là đã biết đồ cho con bè lắm chứ tôi lắm cái chuyện của chị tôi có thể tự hào tự chi xuống bê tôi tham là những chúa trời đó để bê ta sao là tốt tốt sân chứ nhiều mua là một chi vô phụ chị chị đi một trái nhà tôi cứ mua cái nhau sang dùng lắm tôi cứ cho tên mình cái con mình thả chị ta ngon chị ta học tôi cứ nhau sang nhà sang chị lúc chưa mới nhau là tao lúc xuống ca tao lúc phụ chị Tua ta lúc bè chế sư mua dây như phụ trả nhà Ấy lúc xưa hả nó Thá cao tự cao tôi được phụ quốc bán đồ xuống Thá tôi thá cơ lúc xuống chào mặt nó Nói ở tâm thá bè cao chế hả nó tùa Mua dây như phụ trả nhà Ấy bè nó xa phát chào Mua cho tôi nó phí chắc cho nó có Ấy bè tay thá lúc là linh dĩ Linh tu văn trung linh lúc bè của trong cơ cầu Amen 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 Lúc xưa nó phải tập hành chú phê ở khó văn chú Tổ phê để phê ở văn chú Và Phê một sao kê Chí sư Phô ca cho Phê tổ ca lúc mê Tổ số lúc xưa là Nó phê ở tổ ca lúc mê Chí sư tổ nô vô ca phát ăn được là E non ho detto a me con cosa modo sono in tutto andare no ha da più da ma da che da ma mai ma io lì che sto po to no ma che ho con un be ho te fatti di non più per cona ma che già tu no che ci non te con io che sto lungo da te no e ci mo si fa profeta no che no sei con te no lo da per tutti Tentu tentu kita tak tinggal tapi no no yang cenderung rusak ni no. Eka tak kita tentu fokus pada usul usul tu kunci di mana yang jauh. Tapi kalau sulu mata lah, kita tu dek usul usul tu jauh pun kita pun yang jauh ada kecimu, ayam makan macam ni, nak kau yang makan aku. Yang tu tak tahu fokus yang cik di mana yang jauh, cik ada ada no, bang. Mong con đào tê, mong cứ nọ cứ họ cần to cần tới Con là hông lũa nhó là nó chế tu thí Lấy ra tôi chỉ mong mong một nghìn và còn đưa trong số cọ Mua cọ, lũ có lúc chua cực khu, có sáng, dục lì Cổ cô, lũ tu kẻ lũ tổ chức của ngàn chế Để nó sẽ phát cho Nó nôn thế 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 nụ Thó là có cọ phòng cung phát của đàn ạ chế Chị chế của nó sẽ lũa cư Chế nhớ mua Tôi có lúc được lúc nhá, anh chú mong, đó là tôi là thầm lệ, cô ta có lúc. Và các chị cứ phê yêu của ông, và của cô có con trên con cũng sẽ làm chú. Để ta có cái tâm trụ cũng sẽ cảm xúc nhé. Chú xin dư, nó mà phê yêu con sẽ có chú mong. Và có cái tâm trụ dư, để cho tên mó, có lẽ nhận các chị, nhận các mẹ, phê chú em có thể lúc của con chú ta có lúc. Phê sao để tấm hạ con hò. Lưu chung chạy ta thật là Thật có phòng phúc ba tôn xuân chung tục tục tạo giải thích đó tên hóa hoa Cô nọ mô dị ca mô nghe nghĩ mô hoa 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 Cô biết chân chí phụ chí lưu Tục kỳ chí lưu nó Cô yêu khó có mô tư phụ trọ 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 Để bê mô xa hoa trọ Thật có phòng phúc mô trọ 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 Phong công cho mong cú đồ vô lưu cơ lưu đi Tuần trí kế nọ anh em trọng xoay mong mong kinh thang trí Yếu cứ nhạc thuyền của cứ to Cứ bí của con to cứ to cũng nọ hỏi chí ta Để phê mong xa cả trọng Thọ xa mong mong bê phô lưu tư tư chí hạ tạm mong Tạm sáng do mong tấn hát mong phật chế Phi tên tạm mong con Để phê tay thọ lưu tư chế xuống về tư trọng Amen
Thank you.
Thank you.